나는 당신을 다시 볼 수 없을 것이라고 생각했습니다. 넌 내 인생을 망쳤어. 그러나 나는 내 아이들의 삶을 망치지 않을 것입니다. 모든 예전 친구는 죽어야 합니다. 당신은 조언의 측면에 갈 수 있는 기회가 너무 늦기 전에 그만 죽어 이 더러운 녀석 우리는 우리의 삶에 너무 많은 좋은 일을 했어. 당신은 낯선 사람들을 도왔습니다. 그러나 그는 나를 잊었다. 그러나 이것은 사실이 아니다. 나는 당신을 사랑 어떻게 감히 이제 끝났어. 나의 수정 나는 그것을 더 좋아할 것을 수 있는 것입니다. 나는 당신은 나의 수정을 놓고 나는 당신을 사랑 이것은 당신의 발전을 의완 나는 당신과 당신을 사랑 나는 당신의 선택을 나는 당신을 사랑 나는 당신의 방탄을 진기를 내버려도 내 사랑하는 여자 꽉 잡아봐 임무 완수 진기를 히버드 교수님, 우리를 구해주셨어요. 자신을 희생 그는 당신을 자랑스러워 할 것입니다. 결국 당신은 은하기를 저장 강한 우리는 그를 위해 돌아가야 합니다. 내 친구, 당신은 어두운 홀에서 아무것도 잊어버린 적이 있습니까? 오늘도 연습이 있습니다. 교수님, 우리는 우리의 계급에서 당신을 만나서 기쁩니다. 지침은 무엇입니까? 항상 이웃을 돕고 약자를 보호하십시오.